พี่น้อง หมอลำบอย ศิริชัย หมอลำใจเกินร้อย หัวหน้าใจเกินร้อยเนาะ ว่าจั่งซี้ล่ะ ลาวเว้าถึงกับวงการหมอลำ พี่น้องเอ๋ย ลาวว่าเก็บทุนได้เป็นหยัง ผมคือไปเฮ็ดธุรกิจอย่างอื่น ไปเฮ็ดโรงแรม ไปเฮ็ดร้านอาหาร ค้าขาย หรืออสังหาริมทรัพย์ เพราะผมมองว่าหมอลำนับมื้อสิเฮ็ดยาก จัดการยาก ซึ่งผมก็ไปต่อยอดอย่างอื่น ก็ได้เงินมาจากหมอลำนี่ล่ะ แต่ว่าผมคงสิบ่ขยายธุรกิจเกี่ยวกับหมอลำแล้ว ผมคงจะไม่ขยายธุรกิจเกี่ยวกับหมอลำแล้ว แต่จะเต็มที่กับหมอลำใจเกินร้อยให้ดีและรักษาไว้ให้นานที่สุด สิเต็มที่กับหมอลำใจเกินร้อย สิรักษาไว้ให้นานที่สุด เป็นหยังจั่งไปเฮ็ดโรงแรม ไปเฮ็ดร้านค้า ไปเฮ็ดแนวอื่นแนวอื่น เพราะว่าหมอลำนับมื้อสิเฮ็ดยาก พี่น้องเอ๋ย โอ้ย การแข่งขันสูงเนาะ ลงทุนก็สูงเด้ แต่ละปีนี่ ผ้าสากเปลี่ยนซุปีดี ผ้าสากเก่าเขาก็บ่อยากเอาดี เจ้าภาพสมัยซุมื้อเนี่ย ป๊าด ตัวเลือกเขาหลายเนาะ ชุดว่าซั่นเปลี่ยนใหม่ซุปี โอ้ย ลงทุนปีละจักล้าน ซุมเจ้าว่า บ่แม่นว่าลงทุนเทื่อเดียวเด้อ โชว์แต่ละโชว์น่ะ ต้องทุ่มแรง ทุ่มแรงกายแรงทรัพย์ขนาดใด แล้วลูกน้องก็หลาย หลายลูก หลายพ่อหลายแม่มาอยู่นำกัน มันจัดการยาก พี่น้องเอ๋ย บัดนี้เฮาลงทุนหลายไปเก็บแพงขึ้นหลายก็บ่ได้เด้ เจ้าภาพก็สู้งานบ่ไหวเด้ เพราะว่าหลายคณะก็ทำราคาแข่งกัน บัดนี้เนี่ย มันก็เลยเฮ็ดยาก ลาวว่านั่นน่ะ แต่ลาวก็เลยสิบ่ขยายธุรกิจเกี่ยวกับหมอลำ ลาวสิเต็มที่กับใจเกินร้อย เห็นผู้ลางคน ลางคนเพิ่นดัง เพิ่นก็ขยายวงสองวงสามไปเนาะ แต่ลาวสิเฮ็ดแต่ใจเกินร้อยล่ะ แต่สิเต็มที่กับวงนี้ สิรักษาให้ดี สิเฮ็ดให้ดีที่สุด เอาวงเดียวแข็งๆ นี่ล่ะ หัวหน้าบอย หลายคณะหลายก็สิดูแลยาก คือลาวว่านั่นล่ะ ลูกหลายพ่อหลายแม่มาอยู่นำกันเนาะ หลายคนหลายปากหลายดากหลายหูขี้ มีความเว้าต่างกันเด้ คันหลายคนหลายสามัคคีก็ดีอยู่เด้ แต่โบราณว่าหลายคนหลายได้หลายไหมหลายต่ำ หลายคนหลายได้หลายไหมเฮียนงามๆ สมัยซุมื้อนี้ โอ้ย หลายคนหลายยากหลายปากหลายหูขี้หลายความเว้าต่างกัน พี่น้องเอ๋ย หั้นแหล้ว ลาวก็เลยว่าเฮ็ดยาก เฮ็ดหมอลำน่ะ ยากเทิงนำคน ยากเทิงนำงาน ยากนำฟ้านำฝนอีก ตกมาว่าซั่น โอ้ย สุดแสนจะเทิงลมหมู่นั่นเนาะ พายุหมู่นั่นเนาะ เฮ็ดยากคือหยังนี่ตั๊ว การลงทุนก็สูง ลาวก็เลยสิเต็มที่กับใจเกินร้อย ไม่ขยายวงสองวงสาม อันนี้ในความเข้าใจเองนะ เพราะทุกวันนี้ขยายวงกันเยอะไง ขยายเป็นวงหนึ่ง วงสอง วงสาม แต่หัวหน้าบอยจะเต็มที่กับใจเกินร้อย นั่นละเป็นความคิดเห็นของหัวหน้าบอย พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ